নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত বিএমটিভি হাবিরে সম্ভাষা জানাউরি। নিয়ামপারা ইম্পর্টেন্ট আপডেট খানি দেনা থাইবা, গিরিগিথানি লগে থাইবা। আপডেটহান করানির আগে পৌ এহান দেনা যিতৌগা। ওজা চন্দ্রমোহন রাজকুমার গিরক, যেগো দৌ অসিল, গিরকর সরাত আহের 19 অক্টোবরে এক গিরক এগর সরাতহান অইতইতাই শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে। গিরকর সরাতে পুলদেনার কা বুলিয়া গিরকর চারিগো জিপুত, তিনগো বউই, ছয়গো নাতি নাতলে হাব্বিরে আত জোর করিয়া হমা দিয়া হেইচা কাতকরলা। গিরক উগরে নিয়ামপারা মানুয়ে চিনেসি এবং হয়তো জিপুতে চিনে নুয়ারে থাইবাং বুলিয়া এ পৌ এহান বিএমটিভির মাধ্যমে দেনার কা বুলিয়া মাতলা বারো আমি দিয়ারতা গিরিগিথানি। আহের 19 অক্টোবরে শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে গিরকর সরাতহান অইতই, হাব্বি উপেই পুলদেনার কা হেইচা কাতকরানি অইল। গিরিগিথানি, সেলফ হেল্প গ্রুপর যে পৌহান, যে আহের কত মাসর ভিতরে, 2-3 মাসর ভিতরে self help group, যেতা জেলার self help group উতারে আসাম সরকারর তরফেত্ত টোটাল 50,000 করে দেনা অইতই। 50,000 করে তানুরে ফান্ডিং দেনা অইতই আর কি। উহান বাগানি অইল আর কি। না অইতা কনকলতার যে স্কিমহান আছে, ও স্কিম উহানর আন্ডারে। আমার যেতা self help group আছি, ও self help group উতার অনেকের প্রশ্ন থার, এর আগেকার যেহান অ্যানাউন্সমেন্টহান আছিল, স্বয়ং যোজনা, ও স্বয়ং যোজনা উহানাত মাতানি আছিলতাই 18ত্ত 40 বছরর ভিতরে। অনেকর নিয়ামপারা কমপ্লেইন আছিল, কোয়েকশন আছিল, প্রশ্ন আছিল, আমার তাতে 18ত্ত 40র ভিতরে নেই, এত্ত গজে আছি। এসএইচজি আগই নুয়া মেম্বার বরা পারের, কোনো আপত্তি নেই। যদি 18ত্ত 40র ভিতরে কোনোগো নেইলে নুয়া কতগো মেম্বার নুয়া করে বরা পাররাই, বরেয়া স্কিম উতা অ্যাপ্লাই করিও। নিজে রিজলিউশনহান হংকরলে কোনো কিত্তাও নেই। জরুরি নাগই যে 10গোই মেম্বার না, 15গো পারতারা, 20গো পারতারা, 25গো পারতারা, এসএইচজি আগত কোনো আপত্তি নেই। কোনোগরতা নিকালানি মনেইলে নিকালানিও পারতারা, বরানি মনেইলেও বরানি পারতারা। আসি তাতে আরাকউ নিয়াম করানি পারলেও নিয়াম করানি পারতারা। হানতে যেবাকা সরকারর কোনো স্কিম আহান আইতই, উপেই গাইডলাইন উতা পাকরিয়া দেখতাঙাই আমার এসএইচজিগত উসাদে গাইডলাইন নেই। উপেই ও গাইডলাইন মতে এসএইচজিগো বারো হংকরিয়া অ্যাপ্লাই করানি, উহানেই হাবিত্ত নিয়ামপারা হব্বা বুদ্ধিহান। আরাক আহান অইলতাই, আসাম সরকারর আরাক অ্যানাউন্সমেন্ট আহান অইলতাই যে চন্দ্রমোহন পাটোয়ারি গিরক, গিরকে তা অ্যানাউন্সমেন্ট আহান করলতাই, মুখ্যমন্ত্রী যে ভেহিকেল যোজনাহান যেহান আছিল, ও যোজনা উহানর আন্ডারে টোটাল প্রত্যেক ইয়ারে গাঙে গাঙে, হুদ্দা গাঙর কা বুলিয়া, প্রত্যেক গাঙে গাঙে ভেহিকেল আকেইহান দেনা অইতই, গাড়ি আকেইহান দেনা অইতই, পাংকরানি অইতইতা লোনাত, ফ্রি নাগই, লোনাত পাংকরানি অইতইতা। টোটাল এ ভেহিকেল এতা আসামর প্রত্যেক গাঙে, টোটাল 10,000হান গাঙে, টোটাল আকেইহান আকেইহান করে দেনা অইতই আর কি। গাঙ আহানাত চারি পাঁচগো অ্যাপ্লাই করলে হয়তো আগই পেইতাই। 18ত্ত 40 বছরকার ভিতরর বয়স অনা লাগতই। এহানাত নিঙল শৌ, মুনি শৌ, যেগো বারা নিঙল ও মুনি যেগো অ্যাপ্লাই করে পারতারা। এক। 2 নম্বর আরিয়ান অইলতাই, হুদ্দা মানু নাগই, নিঙল মুনি নাগই, এসএইচজি গ্রুপ হিসাবেও অ্যাপ্লাই করে পারতারা এ গাড়িহান পানার কা। এহানর লাভহান কিহান, এ গাড়িহান অ্যাপ্লাই করানির পিছেদে গভর্নমেন্টে 25% সাবসিডি দিতই। মানে 4 লাখ টাকার গাড়িহান যদি অ্যাপ্লাই করে, ভ্যান আহান মনে করে 4 লাখ টাকা অ্যাপ্লাই করলে, 4 লাখ টাকার মা 3 লাখ টাকা ইন্টারেস্ট সহ জানি 1 লাখ টাকা গভর্নমেন্টে দিতই আর কি আসাম সরকার। হানতে হব্বা স্কিমহান। এহান কুম্পেই গিয়া অ্যাপ্লাই করানি? এহান অ্যাপ্লাই করানির জাগাহান অইলতাই ডিটিও অফিসে, ডিস্ট্রিক্ট ডিটিও যেগো অফিসগো আছে, ডিটিও অফিসগো যেগো আছে, ঔগত গিয়া অ্যাপ্লাই করানি। যেপেইত লাইসেন্স নিকালতারা ও অফিস উগত। উপেইত গিয়া মুখ্যমন্ত্রী গ্রাম্য পরিবহন প্রকল্প বুলিয়া উপেই মাতলেগা, ঔতার ফর্ম দেই বুলিয়া মাতলেগা, উপেইত দেনা অইতই। অ্যাপ্লাই করানির সময় নিজর ডকুমেন্ট হাবিতা দেনা লাগতই। দেনার পিছেদে যদি ভেরিফিকেশন করতাই, করানির পিছেদে যদি ঠিক থাক, তাইলে ডকুমেন্ট উতা ডাইরেক্ট ব্যাংকে দিয়া পাঠা দেনা অইতই। যেপেই মানু যেগই অ্যাপ্লাই করতই, উগর অ্যাকাউন্ট যেপেই আছে, উগত দিয়া পাঠা দেনা অইতই। নিয়ামপারা দাব দাদু নাও লাগতই, উপেই গেলেগাই ব্যাংকে অটোমেটিক গভর্নমেন্টর অথরিটি আনানতে উপেইত স্যাংশন করিয়া দিতাই। গিরক উগই বারো যেতা ব্যালেন্স থাইতই, উতা ইনস্টলমেন্ট বেসিসে কম ইন্টারেস্টে হুজানি লাগতই। হাব্বিরে হেইচা এ প্রকল্প দুইহানি যেহানি, এহানর কা রেডি অইক, এহানর কা অ্যাপ্লাই করিক। নিয়ামপারা মানু অ্যাপ্লাই করিক, কোনো আপত্তি নেই, যে কোনো আগো না আগইতে পেইতাই নাই। হ্যাঁ, মানুরতা পানাই যে আমার মানুয়ে পানাই বালা বুলি আমি মনে করুরি। গিরিগিথানি, অনেক মানুয়ে সংস্কৃত তামকরানি মনেইতারা, কিন্তু হব্বা সুযোগ নাও পেইতারা। আসাম ইউনিভার্সিটির তরফেত্ত সংস্কৃত যদি কোনোগই তামকরানি মনেইলে, তাহলে তামকরে পারতারা। যে কোনো জায়গাত্ত, যে কোনো স্টেটেত্ত তামকরে পারতারা। দুহান কোর্স আছে, Diploma Course in Sanskrit Language, Certificate Course in Sanskrit Language, দুহান কোর্স আছে। যেহান তামকরানির কা বুলিয়া মেট্রিক পাস অনা লাগতই আর কি, যে কোনো মেট্রিক পাস আগো সংস্কৃতহান না পেইলে, সংস্কৃত হিকানি মনেইলে এতা করে পারতারা, এ কোর্স এহানি করে পারতারা। সংস্কৃতহান আরাকউ হবা করে হারপানি হিকানি মনেইলে, ডিপ্লোমা করানি মনেইলে বা সার্টিফিকেট লনা মনেইলে, তানু এ কোর্স এহানি করে পারতারা। 6-7 মাসর হয়তো কোর্সহান, যেহানাত ইয়ো লাগেরতাই, ভর্তির ফিস লাগেরতাই হুদ্দা 500 টাকা। এপেইত সেন্ট্রাল সংস্কৃত ইউনিভার্সিটি নিউ দিল্লির অধ্যাপিকা আগো, আমার দিদি আগো কৃষ্ণা সিনহা গিথানকে তেই তার হাবি ডিটেইলস দিরি আর কি। যদি কোনোগো সংস্কৃত তামকরানি মনারাই, সংস্কৃত সার্টিফিকেট লাগের, সংস্কৃতর কোর্স এহান করানি মনেইলে, দিদি এগরে কন্ট্যাক্ট করিক যেসাদেউ, দিদিগর মোবাইল নাম্বার অইলতাই 9957640091, 9957640091। এ নম্বর এগো দিদিগরে কন্ট্যাক্ট করলে কিসাদে অ্যাডমিশন অনা, কিসাদে তামকরানি, কোর্সহান কিসাদে অইতই, পরীক্ষা কিসাদে দেনা, হাব্বি দিদিগো ডিটেইলস বাগেইতই। মি স্ক্রিনহানাতউ দিদিগর নম্বরগো দিয়া যিতৌগা। স্বামিত্ব যোজনাহান আমার ভারতর প্রধানমন্ত্রী গিরকে দিল আর কি। এ স্বামিত্ব যোজনাহান কিহান? স্বামিত্ব যোজনাহান ইলতাই, নিয়ামপারা গাঙরে দে মানু যেতা আছি, যেতার ভিটি আছে, যেতা মানু দখল করতারা এবাকা, নিয়া হইতা দখল করানি পিছেদে মাইরপিট, জেল, রকত পরাপরি, কিলাকিলি, এতা হাবি or, case or, না হইতা। হান্তে এবাকা ও সিস্টেম উহান নেই করানিকা, এসাদে কেসে আকইয়া, আদালতে এতা বুঝানি আকইয়া, সিস্টেম উহানরে পুরা আটানিয়া আনানিরকা, এ সিস্টেম এহান আনলো তাই, স্বামিত্ব যোজনাহান আনলো তাই, প্রপার্টি কার্ড আকেহান দেনা অইতই আর কি। গাঙরে দে যে মানুরতা জাগা আছে, উতারে কার্ড আকেহান দেনা অইতই, প্রপার্টি কার্ডহান, প্রপার্টি নিজরতা ভি কতিহান আছে, নিজরতা খেতির ভি কতিহান আছে, নিজরতা বাগানর ভি কতিহান আছে, এতা হাব্বি গজেতে তো ড্রোন সিস্টেমে তানু ক্যাপচার করিয়া, গভর্নমেন্টে ক্যাপচার করুইতই, ক্যাপচার করিয়া হদিয়া, অমুক উগর জাগাহান অতিহান বুলিয়া লেখে দিয়া দিতই আর কি। লগে কার্ড আহানও দেনা অইতই, লগে হাব্বি ডিটেইলস অনলাইনও থাইতই, যেগই যেপেইত্ত চা পারতারাগা। যদি কোনোগই এসাদে এ প্রপার্টি কার্ড এতা আহানির পিছেদে, চলানির পিছেদে, প্রপার্টি এতা যদি অন্য কোনো আগই দখল করতারা, জবরদস্তি যে কোনো ভাবে অইলে, তাইলে ও গিরক উগরে জেল দেনা অইতই আর কি, যেগই দখল করতই উগরে জেল দেনা অইতই। মানে এবাকা ভিটিলো ঝামেলা না করানিকা, না লাগানিকা বুলিয়া এ সিস্টেম এহান আনার। নিয়াম ভাগ গাঙরে দেই এতার দরবার নিয়াম। উহানরকা গাঙে পইলা এহান ইমপ্লিমেন্ট করতে, পিছেদে হইছে শহরে। শহরে কিয়া কম বুললে, তা শহরে যেবাকা মানু হয়, জাগাহানলো থক বাউন্ডারিগো আগে দিয়া বেলার, ওয়ালগো দিয়া বেলার। আর উহানর আর কোনো ঝামেলা নেই। কিন্তু আমার তাতে আলিলো ঠেলাঠেলি, জাগাহান কতদিন নেইয়া থাইলে আরাক রাতি রাতি গিয়া গরগো দিতইগা, এতালো দরবার। এসাদে অর না, এতা হাব্বি নিয়াম দিন নেই, আহে 2021-র ভিতরে এতা হাব্বি লইতই। এবাকা অলরেডি 1 লাখ মানুরে এবাকা অলরেডি সিস্টেম এহান পইলা করেছি। প্রত্যেক গাঙে গাঙে ড্রোন সিস্টেমলো অফিসার আইয়া গাঙর যেতা ভিটি তা হাব্বি চেক করতাইগা, এবাকা কোনোগো দখল করে নুয়ারতাই। গিরিগিথানি, দুর্গাপূজার standard operating system গাইডলাইনহান যেহান কাছাড় ডিস্ট্রিক্টর যেহান দেনা অইল বারো। কেন্দ্র সরকারে আহান দিল, রাজ্য সরকারে আহান দিল, ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেশন আহান দিল, বারো রাজ্য সরকারে আহান দিল। এসাদে করতে করতে চারি পাঁচহান অইয়া মানু কনফিউজ অ পড়লাগা। কিন্তু আহান মাতলা তা কিতা, বাইকে দুগো নাকা করানি, বাইক দুগো, মুনি দুগো না চলানি, মুনি আও জেলা চলে পারতারা, কোনো আপত্তি নেই। তারপরে রেস্টুরেন্ট উতা 9টার পিছেদে বন্ধ নি বুলিয়া গাইডলাইনহান দিলা, 10টার পিছেদে পূজা মণ্ডপ বন্ধ নি বুলিয়া গাইডলাইনহান দিলা আসাম সরকারর তরফেত্ত। এর পিছেদে কাছাড় ডিস্ট্রিক্টে বারো টেম্পোরারি প্যান্ডেল না দানি বুলিয়া এতালো নিয়ামপারা ঝামেলা অইয়া নিয়ামপারা মানু এবাকাও কমপ্লেইন করতারা না করিয়া। পূজা কমিটি এবাকা মাততারা যে আমি এতা হাবি মানে নুয়ারতাঙাই। এখন হাইলাকান্দিত বারো পূজারি তাই বারো আমি নুয়ারতাঙাই, কিয়া করোনা টেস্ট আমারে আগে করুইতা, একদিন আগে কিয়া করুইতা, এতা আমি ঠিকা লইয়া যদি আমারতা corona test or আমি পূজা করে নুয়ারতাঙাই। উহানতে এগোই পূজা বহিতই, উগোই কুরাঙ্কার পুরোহিত আনিয়া করতইগা তা বুলি এসাদে নানান প্রশ্ন আহিল। এবাকাও মানে নলতলে আছে, কিহান অইতই কি জানে। কিন্তু দুর্গা পূজাহান হব্বাইয়া যানা, এহানেই নিয়ামপারা দরকার। এতা হাব্বি প্রবলেম উতা শহরর কা ইলতা। গাঙরর কা আমার তাতে মালঠেপ আছে, কোনো টেনশন নেই, মালঠেপে যেগু হব্বা করে পূজা করে পারিয়ার। পূজা প্যান্ডেল আগত আকসারে 50গো বুলিয়া মাতলা, টাউনে দে নিয়াম ভিড় অর বুলিয়া মাতলা। গাঙরে দে আমার যেহান শৃঙ্খলাহান আছে, উসাদেই আমি যানা। হাব্বি হব্বাইয়া স্যানিটাইজেশন হব্বা করে পরিষ্কার পরিচ্ছন্ন, উতাতে আমারতা অলরেডি আগেত্তই আছেহান। গিরিগিথানি, এ পৌহানি এবাকাই হাব্বিরে শেয়ার করে দিক। মি কৃষ্ণকান্ত নুয়া শঙ্করে আপডেট খানি লইতো, কোনো অ্যাডভার্টাইজমেন্ট আমার বিএমটিভির থ্রু দেনা মনেইলে আমারে ইনবক্সে আমারে মেসেজ করিক, উহান অইলে আমি অ্যাডভার্টাইজমেন্ট আমার বিএমটিভির থ্রুত্ত দিয়া দিতাঙাই। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।